మరో బ్రేకింగ్ చూస్తున్నాం. తెలంగాణలో ఇవాళ భారీ వర్షాలు కురవనున్నాయి. మధ్య వాయవ్య బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనంతో రాష్ట్రంలోని 7 జిల్లాల్లో భారీ వర్షాలు పడతాయని వాతావరణ శాఖ అధికారులు తెలిపారు. ఆదిలాబాద్, నిర్మల్, నిజామాబాద్, జగిత్యాల, రాజన్న సిరిసిల్ల, మెదక్, కామారెడ్డి జిల్లాల్లో కొన్ని చోట్ల వర్షాలు కురుస్తాయి. రాష్ట్రంలోని మిగిలిన జిల్లాల్లో ఓ మోస్తారు వర్షాలు పడే ఛాన్స్ ఉంది. నిన్న మధ్యాహ్నం నుంచి రాష్ట్రంలో పలు ప్రాంతాల్లో భారీగా వర్షాలు పడ్డాయి. హైదరాబాద్లో లోతట్టు ప్రాంతాల్లో నీట మునిగాయి. ఇక సాయంత్రం వర్షం పడడంతో ఎక్కడికక్కడ ట్రాఫిక్ అంతరాయం ఏర్పడింది. నిన్న జనగామ జిల్లా దేవరూపలలో అత్యధికంగా 11.5 సెంటీమీటర్ల వర్షం కురిసింది. తర్వాత నల్గొండ జిల్లా కామారెడ్డిగూడెంలో 10.9 సెంటీమీటర్లు పడింది. ఇక తిమ్మాపూర్లో 9.9, సాలిగవరంలో 9.1 సెంటీమీటర్ల వర్షపాతం నమోదైంది.